坐我隔壁迄个阿明，喙齿前昨昏就疼到要死，抑阁毋去互医生看。今仔日来学校，一个喙皮肿歪歪，拢无心情上课。哪会遐尼慢皮哈？顶个月我嘛去感冒着，阮阿爸随时带我去互医生看。虽然拍甲像流鼻水，毋过啉较济滚水咧，阁乖乖啊食药仔，拢嘛无啥物艰苦着。对啊，阮阿嬷定定咧讲，人是食五谷诶，身躯要哪会袂破病咧？要紧诶是，咱若身躯有无爽快，就一定爱赶紧甲士大人讲才会使，毋通拖啊。毋过，若要莫破病，嘛着爱会晓照顾家己。譬如讲，饭爱食会落，困眠爱有够，爱养成洗手诶好习惯，不时爱准备喙罨伫身躯边，必要诶时就爱摕起来挂，才袂去互人传染着。咱身躯若有艰苦，就爱赶紧甲老师，也是咱诶爸母、阿公阿嬷讲，千万毋通慢皮，若无时到时会小病变大病，剩半条命就真歹医哦。即马大家一句一句对阮念：头疼、胃疼、喙齿疼，疼着袂输爱人命。紧找医生免着惊，毋通慢皮半条命。头疼、胃疼、喙齿疼，疼着袂输爱人命。紧找医生免着惊，毋通慢皮半条命。大家了早，阮是5年校班，我是阿琪，我是阿琼。坐我隔壁迄个阿明，喙齿前昨昏就疼到要死，抑阁毋去互医生看。今仔日来学校，一个喙皮肿歪歪，拢无心情上课。哪会遐尼慢皮哈？顶个月我嘛去感冒着，阮阿爸随时带我去互医生看。虽然拍卡像流鼻水，毋过啉较济滚水咧，阁乖乖啊食药仔，我嘛无啥物艰苦着。对啊，阮阿嬷定定咧讲，人是食五谷诶，身躯要哪会袂破病咧？要紧诶是，咱若有身体无爽快，就一定爱赶紧甲士大人讲才会使，毋通拖啊。毋过，若要莫破病，嘛着爱先会晓照顾家己。譬如讲，饭爱食会落，困眠爱有够，爱养成洗手诶好习惯，不时爱准备喙罨伫身躯边，必要诶时着爱摕起来挂，才袂去互人传染着。咱身躯若有艰苦，就爱赶紧甲老师，也是咱诶爸母、阿公阿嬷讲，千万毋通慢皮，若无时到时会小病变大病，剩半条命就真歹医哦。即马大家一句一句对阮念：头疼、胃疼、喙齿疼，头疼、胃疼、喙齿疼，疼着
惊，紧找伊身边着惊，日头嘛